খায়, বাদে আরাম করে বুঝে। দরকার আইছি বা, খুব, খুব। দেবো, আমি তো অনুমতি লই আই। যাও। আইরে বাবা। দেখি, দেখি, সাইড করো, সাইড করো। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কিতা? আমি গিরস্তি আর জবাব। এ, কই রে, ওই, চেতন রে। ওটা করি দিবি, আমি চলি, টেকার দরকার। টেকা 3 লাখ। 3 লাখ? ওই। দলিল আনছো নি বাড়ি? দলিল তো বা জানি তো তোমার নিয়ম কানুন। ও তো আর জিনিস নাই। ও, না, না, বল। তো বলতাম না, যাইতাম কি? ও, জান দিল, উঠারে, অত সময় লাগে নি বে, স্যার আনতে। ও, বলো, বলো, বলো। দেখো, স্যার, আমার উঠাই না, রাখো। সুন্দর করে বল। ঠিক আছে, চেয়ার ভাঙতো না তো। আচ্ছা, চৌধুরী সাহেব, যে কাজ দলিলটা করি আগে দেখছিলাম আপনার সকলটা আমার বাড়ি ঘরের দলিল, দেখি, দেখি। জায়গা সম্পত্তির দলিল। কেন দেখা যায় তোমার ভাইয়ের নাম আর একবার? ভাইয়ের নাম তো আছে, ভাইয়ের তো গেছে কি? ভাই গেছে। আমার সাইডে গেছে কিন্তু। সমস্যা হইতো না তো? না, না, সমস্যা নাই। এ ভেজাল করতো না সমস্যা তো? হইলে তো আমি আছি, আমি তো আর মরছি না। এ কত লাগবো? 3 লাখ। 3 লাখ। ক মাসের লাগে? মাস তো দিবা সাতটা। সাতটা? কত নাম্বার দিন দিবা? কিতা করবা? ওই ফসল তো উঠতো। আচ্ছা, তে এক কাম করো কা। 3 লাখে 50,000 টাকা সুদ দিবা। সুদ ওরা আরো জানি রে বা। 50,000 তো দেওয়া লাগবে, এটা জানি। ঠিক আছে নি? আর কোনো, ওই, শর্ত তো আছে নি? শর্ত আছে। টাইমের ভিতরে যদি তুমি না, এই টাকা না শোধ করতে পারো, বাড়ি ছাড়ি দিবা। আচ্ছা, ইনশাল্লাহ। মানছো তো? ওই, ওই। না, না, বউ রে, আমার লগে, এখানে ওই। কইছে কইতাম বই। এই, শুনছি আমরা যে মালিকের এখানে কাম করি না নি, এর মুখে আগে চাকরা আছে, বাটপার। এই, উঠ। না, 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 না। তুমি তো কইলা বতরা। এই চেয়ারে বইতে নি। আর কিতা শুনবি? তুমি কইলা বইতাম। টেকা লুকাইছো নি? ওই, ওই লুকাইছি, দিলে দেশো রে তো বাবা, চুর চুরটার অভাব নাই রে বাবা। চুর চুরটার অভাব। হ্যাঁ, ঠিক আছে। লুকাই নিস, লুকাই নিস। ওই, তো দিয়ে যাও, যাই। আচ্ছা, দে, না রে বাবা, করুণা, করুণা, বড় হাত আচ্ছা, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম, যাও। সকালবেলা উঠতে ব্যবসা করিলাম। 1000 টাকা লাভ করিলাম। কিতা কও? হ্যাঁ? বাবু দিও মাঝে মধ্যে, তুমি তো সবসময় যদি বেতন ঘুরাই আনছো, অত জানো না। আসসালামু আলাইকুম, চৌধুরী সাহেব। ওয়ালাইকুম আসসালাম, ভালা নি বা? হ্যাঁ, ভালোই। ও, একটু দূর থাকো, দূর থাকো। অন্য থাকো। করোনা দেশো অভাব নাই, মানুষ মরদা খালি। মাস্ক হইতো। মাস্ক, আমি এটা বুঝাই দিব। এটা তো আমরা অরিজিনাল মাস্ক। দেখি দূর থাকো। দূর থাকো। ওই, ওই, ওই কারণে বলছি। এখন কিতা, কিতা খবর সবর? তাহলে তো কিছু টাকা দিয়েছিলাম। কত লাগবো? ওই ধরো 4 লাখ। 4 লাখ? দলিল আনছো নি বাড়ি? ও, দলিল আনছি। আচ্ছা, মানে টাকা কিলা আনবো ভাই? ক মাসের লাগি? 5 মাসের লাগি। 5 মাসের লাগি। 5 মাসে 50,000 দিতে হইবে। ও তো তা না বা, একটু কমাইলাও। না, কম হইতো না, খুশি নি তোমার, বুঝলে না, নাইলে যাও কি বাবা? আগে একজনে নিছে বা 4 মাসে 60,000 লাভ। হইছে নি? তোমার ছাত্রগুলো থামাইলাও রে বা। আচ্ছা, আচ্ছা, এই মাতিস না। আমি আরে, কিতা নিতাই নি? ও, তে লাও, কিতা করবো? ব্যবসা বাদ করি গেছে। নেন, নেন, ভইরা দেখেন, এটা ঠিক আছে না, তুলি। দেখি, ও ভাই, দো, ভাই, দো। বাচ্চা, বাচ্চা কত? বাচ্চা, বাচ্চা নাই। কিতা ও? গোলমাল কিছু দেখতাছি। না, না, আমি দেখতাম, আমি দেখতাম। দলিল ঠিক আছে তো, বল। মানে, কেস যেটা আছিল, তো ও মাত্র এখন নিছে গিয়া। খালা বাবুল দে, চিনো নি তোমরা গাঁও? ও, খালা মাইল তো চিনি। হে নিছে গিয়া, এখন তো কেস আর করো না, এবার টাকা। মানে, এক কাম করো, আমি চেক দিলাম তোমারে 4 লাখ টাকার চেক। ওই যে শুনে, সোনালী ব্যাংক নাম, ওখান থেকে তুলিয়া নিয়ে যাবি। এটা সব তো ঠিক আছে। আচ্ছা। এটা চলাইতাম কোনো না বা। ব্যাংক থেকে তুলবা এই টাকা। ব্যাংক থেকে? হ্যাঁ। যা যাও কি? আসসালামু আলাইকুম, যাই। ওয়ালাইকুম আসসালাম। এই আটো, আটো, চেয়ার আটো, আটো। আমারে বড়াইলিলাই রে, বুঝবারে। চেয়ার বানাইতে না, একটা দম বানাইতে। আরে। আরে, ধর, ধরো। আচ্ছা, চৌধুরী সাহেব। ওই, মাস্টার ভাই নি বা, কিতা খবর, ভালা আছো নি? ওই ভালা, কই যাইতা? যাইতাম ওই যে মার্কেটো কাম ধরাইলাম আজকে 4 বছর ধরি। ওই, ওই, ঠিক আছে। কামলাইন্তে ঠিক মতো কামও কররা না, এখনো মার্কেট আমার পুরা কাম অইলো না। আর একটু ফেসর ধরো। ওই, ওই, আমার লাইটেল সেনাপতি, সেনাপতি। আগে আমার সাথে আছলো, বেইমানি করিলিছে, গরিব অইছি অনেক দিনে। প্রতিবাদী মাস্টার, টেকা পয়সা খাও না, ঘুষ টুস খাও না, বুঝো না, এর লাগি। টেকার লাগি আমারে ভুলিলাইছে, না নি? তুমি বেতন কত দিতা তারে? বেতন 14,000। মাত্র, আমি দেই তারে 21,000। 7,000 বেশি। হ্যাঁ। আজকে ব্যবসা অইছে? অইছে, দুইজন আইছলা, তারারে দিলাম টেকা, একজনরে 3 লাখ, একজনরে 4 লাখ। আচ্ছা, চৌধুরী সাহেব, ইটা ঠিক না রে বা। ঘুষ টুস খাওয়া ইটা হারাম। কিতা যে কও। আল্লায় একদিন এমন বিচার করবা তোমার, দেখবা। অখন টেকা পয়সা দুনিয়া তুলে করতাম, বুঝছো নি? আচ্ছা। ওই তো আইজ আমার টেকা পয়সা আছে দেখে তুমি আমার কিতা কয়? চৌধুরী সাহেব। ওই, ওই সাহেব, বুঝছো নি? সাহেব। আইজ টেকা থাকতো না, তাহলে কিতা অইলো নে? তে কইলাম না, সর্দি, সর্দি। তে সাহেব কইলাম না। টেকা অইলো আসল, বুঝছো নি? তাহলে যাইরাম কি মার্কেটো? আচ্ছা, যাও। বাজার তো আইও নাইলে আমার সাথে। না, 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 আমার দরকার আছে। যাও। শিমুল ভাই, কই যাইতা? বাড়িত যাইতাম বা। বাড়িত যাইতা, কিতার লাগি? আও, কত দূর, কত দূর, আমি যাবো। এই, টেকা পয়সা চৌধুরীর থাকি আনছো নি? আনছিলাম তো বা। কত? আনছিলাম তো 3 লক্ষ। এ আল্লাহ, 3 লাখ টেকা আনছো, 3,000 টেকা আমারে দিলে কিতা অইলো, নুঙ্গা বেবাট কুনান। তো শেষ, শেষ। পালিয়ে যাই। ধুর মে, আমার গান তুমি টান মারি নিলা এই যে। ও দেখরায় নি? হে লাইট মারে। ইয়া মাবুদ, যে কুয়ার রে। কত বড় লাইট দেখছো নি? আল্লাহ, চাওনি যায় না। চাওন যায় না রে ভাই। লাইটের মালিকরে পাইলে কিতা করবা কও? যাবো, বলিলে যাবো, যাবো। তোমার যে একটা গান ধরছে, পাক্কা সময় দিলে আর ভালা লাগে না, একটা গান শোনা রে ভাই। যে, বড় যে পাক্কা টেকা। লাইটের মালিকরে এবার মারিলে। বাহ, বাহ, বাহ। এরা কে? চিনো নি? ধুর মে, যে সার গান টান মারিয়া নিলে, তোমার কাছে খুব খারাপ। ভালা আছো রে ভাই? ওয়ালাইকুম সালাম, ভালা আছি ভাই। ভালা আছি ভাই রে বা, বাক্কা দিনে পাইছি তোমারে। কই যাইতায়? না, বুক টুক মিলাই নিলা। বুক মিলাইছি না, ইটা অভিনয় করলাম। ইটা করু না, করু না। ওই, করু না। মানে যাইতায় কই? যাইরাম রে বাবা, বাড়িত যাইরাম, গেছলাম খেতো। খেতো। ইয়াল্লা, যে রোদ। ওই, ওই, একটু দেও, তুরা দেও। ইয়াল্লা, আমারে দেও রে বা। এই, আমার মহিনরে দে। এই, ও ভাই দে, ও ভাই দে। ইয়াল্লা। ইয়াল্লা, সাদ বানাই দিছি, সাদ। সাদ অই গেছে নি? ইয়াল্লা। মানে, কার বিষয়ে মাতলায় তোমরা? আমি কিতা শুনলাম জানি। ও চৌধুরী। চৌধুরী খুব বেবাটি। আলামিন নি? ওই সুদ খায়, সুদ খায়, খালি সুদ খায়। এর কাছ থাকি একটা টেকা টুকা আনছো নাকি? তাই না, 3 লাখ। আমি আনছি রে বা। বিপদো পড়ি গেছস রে ভাই, বিপদো পড়ি গেছস। কিতার লাগি বা, কিতা অইছে? জানোস না, ইয়া কত বড় বাটপার, তোরে কিন্তু শেষ করি দিছে। ও পলাশ ভাই, কিতা অইছে কও? ইয়াল্লা, আমার ভাই রে বা, ইয়াল্লা। আপনের ভাইর মতো দেখি আর। শেষ, তোমার গেল তলে কুলে, গেল গো, তলে কুলে। কিতা শেষ রে বা, কও রে বাবা, একটু বুঝাই। এর কাছ থাকি যে টেকা আনছো, এর সম্পর্কে আগে কুছতা জানছি। না, না, কইলাও, কইলাও। জানিলিমু। জানছো না, জানছো না। ও রে মা, কইলাও, শালা। কইরাম বা, কইরাম। ও শালা। তাড়া না দিও না। তোমার ঘর বাড়ি দিয়াও এসে পাইতায় না কুছতা, দেখবায় আমার। না, না, আমরা টেকা দিলে মনে হয় নিবা। টেকা দিলে। টেকা যদি দিলাও, তারপরেও সুদ ধরবো। না, সুদের সুদ ধরে, চক্রবর্তী সুদ খায়। আরে, চৌধুরীরে মারিলি মনে হয় নি গুলি করি, বন্দুক আছে আমার। তোমার বন্দুকে কামায় না, এর সুদের টাইম। না, কামাইবো, কামাইবো, কামাইবো। এ সুদের কাছে এর বন্দুকে কামায় না। হুনো, হুনো মে, ধরমু গলাত। না, না, কইও না, কইও না। আমারে ধরিস না। কিলিবো, কইও না, ধুর। দেখো, দেখো, ইটা কইয়া লাভ নাই। এ, যাও কি? কত অইলো যে হ্যাঁ। সর্দির কাছ থাকি যে টেকা আনছো। ও সর্দি না, চৌধুরী সাব। মানে, দেওয়ার তারিখ কোন দিন? তারিখ কোন দিন? তারিখ আছে আরো 5 মাস নানি? আরো 5 মাস আছে। আচ্ছা, 5 মাসের ভিতরে দিলাইও, নাইলে কিন্তু বিপদো পড়ি যিবা। আমি কিন্তু ঘ্রাণ পাইতাছি বিপদে। না, বিপদ নাই, যাও গি, যাও গি। একটা চেক দিছইন। ধুর মে, সবতা কইও না, নিবো গি। কুনাহারা। কইও না, কইও না। যাও গি। কুনাহারা চেক দিছইন, এরপরে আর নিছো। ধুর মে, যাও কেমন, কেমন লোভ রে বা তোরা? তোরার লোভ আছে। ঠিক আছে। যাও গি। ও মহিন, গানটা ধর রে ভাই, গানটা ধর, গানটা ধর। ভালো দেখরায় নি, আমরারে যুক্তি দিয়ে টেকা কিছু দিলে আর ইতা কই না। টেকা লুকাই রাখো। হ্যাঁ। বুঝছো নি? বালা করি লুকাই রাখো। কেউরে কইবা না। তুমি ওই দেশার সঙ্গে দেশা তার বন্ধু করি। বুঝছো নি? আমি আগে যাই, আমি আগে যাই। না, ইবার টেকা টুকা তুলিয়া, অনো একটা বিদেশ দিলাই তুই। আসলে একটা ডর করে রে বা। ভাই রে, ভাই, নাও না ভাই। তোরার যন্ত্রণায় আর বালা লাগে না। তোরা অনো, অনো, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কিতা বা? চৌধুরী সাব, আপনার বাড়িত আসলাম বা। কিতার লাগি? আপনে তো না ভাইর কাছে টেকা পাইতা, টেকাটা দিতাম আইছি। হাছা নি? জি অয়। দেখি, দেখি, টেকা দিছইন নি তোমার ভাইয়ে? জি, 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 আমার কাছে দিছে। আপনার ভাই কই গেছে? ভাই তো এখন টাউনে গেছে, উনি কইছইন তুই টেকাটা লইয়া তো লইয়া আনিস বাড়ি। আচ্ছা, দেখি, দেখি, টেকা দেখি। নয়া নয়া টেকা লাগা, ব্যাংক থাকি তুলি আনছো নি? ব্যাংক থাকি তুলি আনছি আমি। ঠিক আছে নি টেকা এনো? জি, ঠিক আছে, ঠিক আছে। হ্যাঁ? ঠিক আছে, গনিলে কোয়া। না, এটা গনা লাগতো না। দলিল দেওয়া লাগবো না? জি, দলিল ঠিক আছে। আরে, দলিলটা লইয়া বাড়ি থাকি। আর তো আগে এটা দেওয়া বাড়িত আছে। না, আমি আপনার মতো দোকান আছে। ও। তুমি কাম করো, কাম কাজ কিতা করো? কাম কাজ তো বাড়িত লেখাপড়া করি, আমি কাম টাম করি না। ও, তোমার লাগে টাউনের লাগা। জি। তোমার ভাইরে তো ভালা মানুষ রে বা। দলিল টলিল দেয়া টেকা দেয়, বুঝলাম। ভাই, টাউন তো ব্যবসা করি তো। এই জন্য টাউনে গেছি। মানে আমার যে এই, কই রে, দাদা রে? উড়া রে, লইয়া রে, আর কিতা কইতাম রে? কইতে কইতে আর মুখে দি কোনো ভাষা। চালু উড়তারা ভাই, বুঝছো নি? ইটা কিতা রাখো? ও, ইটা আরে কইতে লাভ নাই, নৌবাদ মাত বলে, ঠিক আছে নি? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। তে যাও। আচ্ছা। বাবুটা ভালা আছে। ওরে, ওরে, লুঙ্গি ধরো না রে। এই, তুমি কি আলো? এ বেটা, সদ্দর। শিমুলরে তো টেকা দিছলাম কালা বাবুলের লগে। অখন কালা বাবুলের ভাইয়ে তো টেকা দিয়া গেল গিয়া। শিমুলে তো টেকা দিল না, কিতা করতাম বে? ওই যে কালা গুন্ডা আছে না নি? হ্যাঁ। সর্দারে গিয়ে দেখি। সর্দারে গিয়ে এরে লইয়া বাড়ি দখল করি দিতায় নি? তোমরা কও নি তুমি? হ্যাঁ? কাটো, কালা গুন্ডার দ্বারো যাই। এর দেখি এরে পাইনি। কিতা কও? কিতা কও সদ্দর? তুমি আছো নি রাজি এক কথা? ওই যে ভাই, কালা গুন্ডারে দেখা যায়। এ, কালা গুন্ডা নি ভাই? ও, ও। এ, ভাই, আয় বেটা। চালাই দিলা রে বা। ওরে বেটা, তুকাইতে তুকাইতে হেরান অইছিলাম। ওরে আমি কেন বুঝলে গাছ কাটবো? ও, মানে আমার একটা বাড়ি দখল কইরা দেওয়া লাগবো। ও, দখল করি দিতে পারমু। পারবে নি? জি অয়। টেকা পয়সা লাগবো না কিতা? জি অয়, লাগবো 10,000 টেকা ভাই। ধুর, অত টেকা না, ধরো 2000 টেকা নেও। না, 2000 অইতো না ভাই, 10,000 টেকা লাগবো। টেকা দিমু নে, গুন্ডি খরচ পাতি বড় কইরা চলো। আচ্ছা ভাই সাব। না, তোমারে কত সময় পরে আইয়া নিমু। আচ্ছা ভাই সাব, আমি যাইতে অইবা, বুঝছো নি? আচ্ছা ভাই সাব। আচ্ছা, যাই কি? আচ্ছা, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আমার লাডি সাডি কইতে? ভাই সাব, ওই তো ভাই সাব, লাডি। আছে নি? বান্দা ভাড়া ও, আমার। ও যদি বাড়ি দিবা, কিতা একবার ফাটাই দিবা। আচ্ছা ভাই সাব। আসসালামু আলাইকুম, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কই যাইতায়? এই তো ভাই, চৌধুরী সাহেবের বাড়ি। চৌধুরী সাহেবের দ্বারো কিতা? এটা কাম আছে বাবা। কি জাত কাম বা? তো গোপনীয় কাম আছে। ইয়া আল্লাহ, কওয়া যাইতো না? জি না ভাই সাব। বুঝছি, বুঝছি। তোমরার এবার দুই নম্বরি ছাড়া তো কুনু কাম নাই। না ভাই সাব, ইটা তারা কিতা করবো? কওয়া যাইবো না, কইলা? না ভাই সাব, কওয়া যাইতো না। গোপনীয় মাল। ও, গোপনীয় টেকা পয়সা আনছো নি কিছু? না, ইতা কিছু মাস্টারে দিছইন না, কিছু দিছে চা পানির টেকা। চা পানির টেকা। আচ্ছা, তে আর কিতা করবা? আচ্ছা, যাও গি, আমি আচ্ছা, যাও, আসসালামু আলাইকুম। আচ্ছা, ওয়ালাইকুম। এই, খাড়া, খাড়া। দেখরায় নি হালত? ও ভাই। আচ্ছা, রাখি। এই, তোরা না আদব কায়দা কুনু কে শিখাইছে নানি? শিখাইছে। এ, আমি তো গেলাম গি, মাস্টর মানুষ, সালাম দিতে পারলে না। তুমি মাস্টর মানুষ, আমি ফোনো দেখছো না। ও, ফোনো আসলে খালি মাস্টরে সালাম দেওয়া লাগে না। ফোনো থাকলে সালাম দিব। এ, তুই কোন স্কুলো পড়ছস? খালি তেরা তেরা মাতে রে বা, মাস্টর মানুষ পাইলে সালাম দিতায়, বড়রে সম্মান দিতায়। ঠিক আছে, সম্মান দিতাম। আমি ফোনো। আচ্ছা, দেবো নে, মাস্টর। ফোনো মাস্টর। ইয়া আল্লাহ, দেখা নি, প্রেমিকা। প্রেমিকার নাম কিতা? প্রেমিকার নাম? বেটি নি বেটি? মনো নাই। দেখরায় নি, প্রেম করে লইলে প্রেমিকা মনো নাই, যাও, যাও। সালাম দেও, সালাম দেও। আসসালামু আলাইকুম। অইছে, যাও। অইছে, অইছে নি সালাম? অইছে, যাও, যাও, যাও গি। শয়তানরে আর আমি বেয়াদবি ছাড়া আর আদবি শিখাইতে পারলাম না। আবার পাইলে সালাম দিও মে, যাই গি। এ বাড়িত গিয়া টেকা উকা লওয়া লাগবো। দেখো সানে, প্লায়ারে লইয়া নিয়া আর জান বাঁচে। রে বেটা, সত্তর রং, ভাই, ভাই। ও তো আরে, উষ্টা খাই দিছি। ভাই, আর থাক, থাক, থাক। যন্ত্রণা তো বললাম ইতারে লইয়া। উষ্টা খাইলাস, কিলা আটস, তলে দি চাইয়া আটস না নি? এ, মাতস না নে? এ তলে কি না রে, কে মানছে? উফরি দিছা। অইছে রে বাবা রে, ফুত অইছে, অইছে। তোর লগে মাততে আমি পারতাম না। হে কয়, রঙ্গিলা কয়। রঙ্গিলা? এর তো শুনছি পেটলা মা হামেশা, আর আজকে কি রোগ দে? অত তো এক লগে অই যায় নি বে, একজনর। এ তোমার অত তো এক লগে কিলা অইলো? দাড়ি, মুছ, এটা কিতা? বুয়া, অইছে, তে ইটা, চুল। অইছে তো, আচ্ছা, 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 এ আইতে পারতো না, না নি? উবার, তে তো কালা গুন্ডারে ফোন দিতে অইবো। হ্যালো, ওই কালা গুন্ডা, কই বে তুই বে? তোরে বা কালকে কইয়া আইলাম রে বা, তুই আইতে, পরে কইছিলাম আওয়ার কথা, তুই এখনো আইরে না, কই আছত? রাস্তাত নি, আওয়ার পথো না নি? আচ্ছা, তে আইও রে বা, আমরার ওদে বেড়িবান আছে না নি? অনো তোর লাগি অপেক্ষা করতাম, এর বাড়ি একটু সামনে, বেড়িবান দি যাইতে গিয়াও এর বাড়িত নামি যাবো না, ইমা এরে জিগাইয়া যদি টেকা পয়সা দেয়, তে তো দিলাইলো, না দিলে তো বাড়ি থাকি বার করি দেওয়া লাগবো। তুমি তো কালা গুন্ডা, তুমি, তোমার একটা পাওয়ার আছে, এর লাগি তোমারে আনলাম। যাইও, আমি আছি অনো অপেক্ষাত। আরে ও, এ আইগো কালা গুন্ডা রাস্তা তো। কালা গুন্ডা নিজেই নিয়ে সামনে গিয়ে ধরলো। গান করতে। গাইতাম নি গান? গাইলো। হাছাও কইছো তুই? হ্যাঁ? মনের সুগে। টুপির মাথাতে গান গাওয়া হয়। নাকি? মনের সুগে গান গাই আমি, টেকা পাইবার আশায়, টেকা দিলে আমার মন উতাল পাতাল করে। কালা গুন্ডা নি বে? ও কালা গুন্ডা। ও ভাই সাহেব। ও ভাই, আয় বেটা, তুই আমারে দেখলে না নি? দেখছি না ভাই সাহেব। আচ্ছা, তুই আট, আট, আট। আপনি টুপি কই ভাই সাহেব? ওই, টুপি দিয়ে মাথা। টুপি তো স্যার, তুই কস না তুই আমারে। মানে, তোমার অত লেট অইলো কেনে বা? ভাই সাহেব, একটু লেট অইছে, বাসার থেকে গাড়ি পাইছি না তো ভাই সাহেব। আইতে আইছো? জি ও ভাই সাহেব, অনেক দূর থেকে আইতে আইছো। ও, মানে, ভার পাইনি এগুর লগে? ভাই সাহেব, ইনশাআল্লাহ। আচ্ছা। ও, মোবাইল নিয়ে। তুমি তো কালা গুন্ডা, তোমার বডি উডি বালা, এর লাগি তোমারে আনলাম, বুঝছো নি? জি, জি, জি। মানে, যদি টেকা দিলায়, তে তো বালা। টেকা অবশ্যই দিব, টেকা না দিলে বাড়ি লাই দিব। ও, আর যদি টেকা না দেয়, তো তার বাড়ি দখল করে দিব। ও, ইনশাআল্লাহ, ইনশাআল্লাহ। বালা তো? অবশ্যই। আচ্ছা, আর আটো, যাই তুমি। ও, কালা গুন্ডা। ও। গরু টরু ঠিক মতো পালরায় নি? ও, ঠিক মতো পালরাম ভাই। ঘাস তো সবাই দেয় না? হয়, হয়। ডাক তো শিমুলরে, ডাক তো। ও, শিমুল বাড়িত নি রে? ও, শিমুল। ওই রে। ও, শিমুল। ও, কিতা বা, কিতা? ডাকরা। কেডা, কেডা? কিতা বেটা? সালাম আলাইকুম, চৌধুরী সাব। সালাম দেওয়া লাগতো নায়। তুমি টেকা কই? টেকা তো দিমু রে বা, মানে কাজ কাম নাই, তে টেকা দিমু কইতে। আরে হুনো, ইতা কইয়া লাভ নাই। মরি গেলে দিবায় নি টেকা? হুনো তো রে বা, খালি কইলে গালে গুলে আতাই নাই। না, না, মারার দরকার নাই, মারলে আবার টেকা দিব কে? ওই দেখছান, তোর লগে দিলাম হেরারে টেকা, ক্যাশ টেকা গনিয়া তারা দিয়া গেছে। বাড়ির দলিলও নিল গি, তোর তো খবর নাই গে বাবা। একটু পানি খাই। কইলাম রে বা, দিমু রে বা, কাজ কাম করিয়া লই। না, না, টেকা দিলা রে বাবা, নাইলে তুই বাড়ি যা। টেকা নাই। যা পানি খাইয়া। হ্যাঁ? টেকা মানে নাই। টেকা নাই যে বাড়ি যা। বাড়ি ছাড়ি দে। ওরে মা, এটা তো আমার উপর জুলুম করলা। না, তুই বাড়ি ছাড়। এই, কালাগুন্ডা, এটা তো ঘর থেকে বার করে দাও। বার করে লিমুনি। বার করো। ও তো বাইরে তুই। আরে বেটা, উবা বেটা। আজকে বাইরে ওড়াই দিবি। তুই সৌদি হয়ে টেকা দাস না গেলে রে। আমি তো কইছি বা দিমু কাজ কাম করিয়া। তুই কোন দিন রে, আজকে 3 বছর হয়ে যাচ্ছে টেকা দিতে দেস না। চৌধুরী সাহেবের টেকা। আর বেশি মাতার দরকার নাই। গাড়ি দিয়ে বার করে দাও, বার করে দাও। ঠেলা মারি বার করে দাও। উবা বেটা, যাইমু তো রে বা। এই যা, আজকে বার যখন করে দিমু চৌধুরী সাহেব। না, না, বাড়ি দে দুই তিনটা, বাড়ি দে। আজকে তাহলে ও ভাই। ভাই। আর না বেটা। আজকে আন্টি কুটে করে বইলি। এই যে, এই, যাস না রে, বাড়ি থেকে বাড়ি তো বইলিছি আজকে। তুই বাড়ি যাইতে না আজকে। আমি তোরে অভিশাপ দিয়া গেলাম। এই, শুনি যা, শুনি যা, শুনি যা, শুনি যা, ভাই, ভাই, ভাই। চাবি দে যা। নে, চাবি নে, যা, সব নিবি। খুলিয়া দে বেটা, খুলিয়া দে। টেকা, ইতা টেকা অইতো না। যা, যা। তোর অভিশাপে আমার কিচ্ছু অইতো না, যা, হর। ওবা, ওবা, খুল না, যা। তোর আমি অভিশাপ দিছি, তুই লুলা অই যিবি, যা দেখি। দূর হ, যা। হকুনার দা গরু মরে না, যা। যা, যা, দেখি। চৌধুরী সাহেব, চা টা খাইবা নি বা? আল্লাহ, এই সুদখুর চৌধুরীরে আল্লাহ বিচার করবা, আল্লাহ। এ আমার বাড়ি দখল করি লিছে। আর সুদখুরের সুদখুর। আমি পাইয়া দেখো অবস্থাটা কিতা করছে আমারে। আল্লাহ, আমি তোমার টান বিচার দিতে চাই, আল্লাহ। এটার বিচার করবা, আল্লাহ, তুমি। যাতে এরে লুলা বানাইলাও, পঙ্গু বানাইলাও, আল্লাহ। এই বিচারটা করবা, আমি তোমার টান বিচারটা দিলাম, আল্লাহ। কইরো, আল্লাহ। বাসো নি? তালা বালা নি তা? বালা নি? তালা বালা আছে। খুলতে পারতো না তো? না। হ্যাঁ? আইও যাই কি? বাড়ি দখল করি। আস্তা দিন অত কষ্ট করি আইলাম রে, পরার ফুয়ার বাড়ি দখল করলাম। পরার ফুয়ার করতাম না তে কিতা, এ টেকা নিয়া অতদিন ধরি ঘুরাইলো, টেকা উকা দিল না। বেচতা তো পারমু কিছু টেকার, কিছু লাভ অইবো। না, তে আরো ঘুমাই যাই, বাক্কা পরিশ্রম অইছে, কয়টা বাজে? যাই, সুবহানাল্লাহ, 8:30 অই গেছে যে রাইত। এন্দি খুলিতাম নি, বাথরুমো তো গোসল গোসল করিয়া শরীর ঠান্ডা করলাম। খুলিলাই। চৌধুরী সাব নি বা? ওই বা, কিতা করো, বালা নি? ই অবস্থা যা তোমার? আল্লাহর কাছে পাপ করছিলাম রে বাবা, পাপের শাস্তি। ইয়া আল্লাহ। তোকে শুদ্ধ নাকি খাইতে বা? ও তোমারে পাপে ধরছে। আর কইও না রে ভাই, ইতা। আর শিমুল গাছ পাগল অই গেছে, এ পাগল অইলো না রে, এমন সাপ আছে তোমারে। আচ্ছা নি। ওই, ওই। মানে কিতা করবায় রে বা, আল্লাহ। ইতা ছাড়ো রে বা, ছাড়ো, ছাড়ি দিয়া তুমি আল্লাহর পথে যাও, বুঝছো নি? তুমি কইছো নি? আল্লাহর পথে যাও রে বা। আচ্ছা, তে আল্লাহর পথে যাই। নমাজ রোজা পড়িও, বুঝছো নি? মসজিদে নমাজ টমাজ পড়িও। আচ্ছা রে। কি অবস্থা অইছে, দেখা বুঝছো। হায় রে টেকা রে। টেকার কারণে বাড়ি ঘর আছে না, টেকা আবার রাস্তাঘাটে পাওয়া যায় নি? হ্যাঁ? হায় রে টেকা রে। কত টিকি বে? টেকার ঘরে টেকা তোর আমি পাইলিমু, পাইলিমু, পাইলিমু। টেকা। ও দিবে। আরো বে। টেকা আরো। ওই যে ভাই, কিতা, কিতা, টেকা আরো, ইয়াল্লা। ইয়া আল্লাহ, ইয়া আল্লাহ, টেকা আরো, আরো দিতে। টেকা আরো। হ্যাঁ? এই টেকার কারণে আমি বাড়ি ঘর ছাড়া আমি। বাড়ি ঘর কিতা হইছে, কিতা? ও, আর তোমার এই অবস্থা কেনে? ইয়াল্লা, পাগলের বেশ ধরি লিছে রে। কিতা হইছে, কিতা? ইটা ফালাও, ফালাও। কিতা, কিতা কও যাই? কিতা কইতাম আর? হো, আমি মাস্টার মানুষ, বিচার দেও। সুদখুর চৌধুরীরে চিনো নি? ও, আলামিন চৌধুরী? ওই বা। ও, চিনি, চিনি, কিতা হইছে? এ আমার যা সম্পত্তি আছে সব খাইয়া ফালাই দিছে। ও, বাড়ি ঘর ছাড়া করি লিছে বুলি? একবারে পাগল বানাই লিছে। ইয়া আল্লাহ। রাস্তার ফকির। ইয়া আল্লাহ, তুই অত টেকা হাল্লা করবি, দুন, 1000 টেকা। আমি আরে অভিশাপ দিছিলাম। আচ্ছা। ওই। তো কিতা হইছে? অভিশাপ কামো লাগি গেছে? আল্লায় করবো। বুঝছি, বুঝছি রে বা, তুমি তো কামিলদার ফকির আছলা। টেকা দেও। না, না, টেকা ইটা তোমার না, তোমার না। টেকা দেও। ওই মনে হচ্ছে টেকা তোমার না। আমি পাইছি না। ও পাইছো তো, আমি লইছি না নি। ও যে, আচ্ছা, তোমার হক ধরম কইছে, আমি লইছি না নি টেকা। আচ্ছা, আচ্ছা, আর টেকা নাই, হুনো। আমি লইছি না নি। ও, আচ্ছা, লইছো। তো হুনো, আমি মাস্টার না নি। আমার কাছে জমা থাকো, হ্যাঁ? টেকা দিলাও রে বা, হাই গেল নাই। না, আর তাই না, ধরো মি, 1000। জমা থাকো, হ্যাঁ? আর আমি, ওই আমি বিষয়টা দেখতে দিব, হ্যাঁ? দেখতে দিব, চুপ। আর পাগলামি টাগলামি কইরো না, ইয়াল্লা, দেখো না, এবার কিতা লাগে। ইটা তুললা না, তুললা না, মাইনষে শরম দিব। হ্যালো, যাও কি, যাও কি? ধর মেসি, হ্যালো, যাও। গেলাও রে বেটা, বেটা। না, দিব না, বাড়িতে কি? যাও, যাও, যাও কি? যাও, যাও, চালাই যাও, চালাই যাও, রুশে আটা দাও। ধর মে রুশে আটা। আল্লাহ, আল্লাহ, চৌধুরী সাব নি? মাস্টার সাব, ভালা নি বা? ওই ভালা, তে তোমার এই অবস্থা কিতা বা? কিতা কইতাম বা, হঠাৎ করি এই অবস্থাটা অই গেল, আমি বুঝতে পারলাম না। হঠাৎ করি? ও। আল্লাহ, আল্লাহ, বিচার করি লিছে রে বা। শিমুল ভাই আমার তাই বিচার দিয়া দিল। ওই রে বা, কিতা করবো, পাপ করি লিছে, এখন সন্ত করতে হইব। অতটা তোমার ধন সম্পত্তি কম আছে নি, কও যাই। এরপরে মানুষের সাথে জোর জুলুম। ও যে কয় রে বা, পাপে, লোভে পাপ, পাপে মৃত্যু, ওটার ফল পাইনি। মানে বুঝছো নি? ওই রে বা। না, মাস্টার, কত বুঝানি বুঝাইলাম না, মাস্টার বুঝাও, চৌধুরী, কত বুঝানি বুঝাইলাম না। ওই রে বা। এরপরে আমার কথা তো মানলা না, এই মাবুদ। দেখো, দেখো, কত সুন্দর ভালা একটা দেখতে। আচ্ছা, আমি একটা যুক্তি দিতে পারবো। ও যারা জোর জুলুমি করছো না নি, তারা কাছে মাফ চাও। আল্লাহ একটা পথ ধরাইতে পারে। হাছাও কইছো নি? ওই হাছা, হাছা। আল্লাহ মাফ করে দিবা। একবারে হাছা। আচ্ছা, আচ্ছা, যান, তোমার কথা আমি মানবো ভাই। আচ্ছা, এই দিক তো, দিক তো, বাড়িতেই যায়। আচ্ছা, যাও কি, যাও। সুবহানাল্লাহ, দেখরায় নি, আল্লায় মানুষরে কিতা করতে পারে। যাই রে। সুবহানাল্লাহ, আলহামদুলিল্লাহ, সুবহানাল্লাহ, আলহামদুলিল্লাহ। ইটা কিতা দেখলাম রে আমি, হ্যাঁ? ইয়া মাবুদ। আল্লাহ, যে পাপ করছি রে আমি রে, পাপের মুসল করতে হইব রে। আমি যে তাও গরিব মানুষের টেকা, ধন সম্পদ আনছি মারিয়া, তারা এখন তারা দিয়া কত যাইমগি। আল্লাহ মাবুদ। ইয়া। সুবহানাল্লাহ, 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 সুবহানাল্লাহ। ও ভাই, শিমুল কই আছলে রে ভাই, রে ভাই, তোরে রে ভাই, আমি তুকাইরাম রে ভাই, রে। কই আছলে রে ভাই? আরে ভাই, একটু বুকখান মিলাই রে ভাই। ইয়া আল্লাহ রে ভাই, রাগ করিস না রে ভাই। আমি তা যেটা পাপ করছি আল্লাহর কাছে, সব আমি বাদ দিলাইমু। আমি আর পাপ টাপ করতাম না রে ভাই, বুকটা মিলাই রে ভাই। পরে মিলাই, পরে। আচ্ছা, মিলাই। ধর, তোর কিতা লাগে আমার উপর? তোর যেটা লাগে, তোর টেকাও নাকি তুই? তোর দলিল আছে না? না, পারিস না ভাই, পারিস না। তোর দলিল টলিল যা আছে সব তোর বাড়িত আমি পৌঁছাই দিছি। তোর ফুয়া ফুরুতা তুই দিয়েছি রে ভাই, ওই নে, তুই টেকাও নে, তুই আমারে মাফ করি দিলা। আচ্ছা, আচ্ছা, বুঝালো। আচ্ছা, তুই মাফ করি দিলা ভাই, ধর। বুঝালো, তুই কেমনে আচ্ছা, বুঝ, ঠিক অইলে গা, আমি বুঝালো। আচ্ছা, বুঝ রে ভাই। তুই কেমনে ঠিক অইলে গা, এটা বল। আমি রে ভাই স্বপ্নে দেখছি রে ভাই, আমি পঙ্গু অই গেছি রে ভাই। তুই যে অভিশাপ দিছলে এই দিন রে ভাই, কাম অই গেছে। হে, আমার ওই হিসাব লাগছে দেখা। অখন রে ভাই, আমি হতো ইমকি সবটা ছাড়ি দিছি, আল্লাহর রাস্তে তুই আমারে মাফ দিলা, তোর টেকাগুন লো, তোর পকেট আর। বাবা, মাফ তো আল্লাহ দিব, আমি কি মাফ দিব? আচ্ছা নে, তো ইগুন আমি তোরে দিলাম, তুই খেত কুরুত কইরা তোর বাচ্চা কাচ্চা লইয়া তুই সালামতে থাকতে পারবি, ধর। দেখি রে ভাই, আইও, দেখি রে ভাই। দেখি তো একটা টেকাটা এটা গ্রাম ছাড়া করিস না। না রে ভাই, না রে। আইও, আইও। ছাড়ি দিস তো? ও, ছাড়িছি, সব ছাড়িছি রে ভাই। আমি, তুই দোয়া করিস, আমি হজো যাইতাম, বুঝছো? আমার চাবি দে, আমার চাবি দে। আচ্ছা, চাবি দে, চাবি তোর বাড়িত পৌঁছাইছি। আর দোয়া করিস ভাই, হজো যাইতাম আমি। যেমন আমি ভালা মানুষ অইয়া আইতাম পারি, সুন্দরভাবে মানুষের সেবা যত্ন করতে পারি, তুই দোয়া করিস। এটা তো বললাম, আমি অফিসে ফিরাই নিবো।